命，你们歇息去吧。 得令。姑娘，祝寿借来的什么粮草，是何处置？ 木瓜，这粮草要好好保存，一颗也不能动。 却是为何？ 有道是两军对阵，粮草先行。我若扣下军粮，叫杨元帅如何破得了这天门大阵？ 姑娘，你这是恰恰杨继藩管起阴间的事来了，管他破得了破不了，这与我们木瓜寨有什么关系呀？ 如今国在危，民当怨，匹夫岂能无责？ 既然如此，你为何又扣下这三关军粮？ 我哪里是要扣下三关军粮，只不过是要那杨元帅知道你姑娘的厉害。 姑娘，你这葫芦里到底卖的什么药？ 木瓜。那一年，辽兵进犯阜成城，出黄金不把军粮施称雄。我扶他两段兵败在边关，出黄金翻身我有的是痛。宋王府到新战役，杀害忠良太昏庸，如今辽兵欲犯境，家仇国恨烧在胸。我有心归顺。关系，怎奈是出自包公路难通。今日记下了10万，杨元帅岂肯赦了不追究？等他清理莫可追，我耿耿赤心诉冤仇。他若能听我言三分，回应我定将此身尽国忠。到那时安好了仙仙妹，逃破天门。是金 雄。姑娘不愧是忠良之后，只是姑娘你不懂阵法，如何破得了这天门大阵？ 莫管，你看。 大破天门阵之图，姑娘怎会画出此图？ 想当年，老夫在世之时，曾向名师讨教阵法。谁知天门阵层层相连，阵中有阵，最为难破。他曾经发誓，必破此阵。不想他壮志未酬，却遭奸淫所害。如今调兵在九龙峪，摆下了天门大阵。如今苦思冥想，反复琢磨，终于画出这大破天门阵之图。莫管，今日天赐良机，你姑娘定要将此图作为归顺三关的厚礼。你我速速回寨，等候杨元帅前来索粮。 是。小官总须谢礼而禀。 侄儿自有对策，三叔，快去就是。 是，对，穆桂英快快出山，整齐会合。 众军师， 有。 出山会阵。 是。官问，来将可是穆桂英？ 正是，不知小将军尊姓大名？ 听着，我乃威震不辽三关元帅，阵前先锋杨宗保。 请问杨元帅是你何人？ 乃是父帅。 不知小将军忽驾却临荒山，有何指教？ 奉了父帅之命，前来索取军粮。 哦，原来是索取军粮来了。 正是。 小将军要取回军粮不难，不过话须讲明，此粮乃是义军所乞，非是我州军士所抢。 哼，穆桂英，你休要花言巧语，自欺欺人。今日你乖乖地将粮草退将出来，倒也罢了，要是不然，哈哈！ 你的是何？ 我是要踏平你小小的山寨。 好大的口气，那你就前来踏吧。 嘿！三弟，不可鲁莽。 嘿！哎呀呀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 呀！想我三关之上，兵如海，将如山，人人能征惯战，个个如狼似虎。想不到你这个小小黄毛丫头，竟敢藐视我三关上将，呸呸呸，糟蹋！ 三弟，不可鲁莽。 嘿！ 哎，穆桂英，我三关军粮，你到底还是不还？ 我倒要看看他们有多大能耐。小将军要取回军粮不难，若是杨元帅前来赔情道歉， 你 那还可以商量。如今小将军你若不假使，即使我穆桂英答应了，还不算数，不如我手中这支梨花枪。愿也不愿。 呸！一个小小山口女子，竟敢藐视我堂堂三关心腹，岂能容你？ 小不管，你快快与我杀杀杀 杀杀！前提嘛。 如此说来，小将军心中不服？ 心中不服。 还要再战？ 还要再战。 如此，小将军亲自上马。 请。个野丫头如此猖狂，你我快快上山搭救小本官。 你我岂是穆桂英的对手？要去你去，我可不去。 哎呀，二哥， 都是你这黑探头，元帅临行之时，见了穆桂英要好言相劝，讨回粮草，不要误了破粮之计。谁知你却是火上浇油，左一个大兵上寨，右一个小本官杀杀杀，如今小本官被擒上山，你我休向元帅回话。 这， 我一斧劈死你这黑 探头！哎呀，二哥，如今小本官被擒上山，如何是好啊？ 如何是好？ 哎，二哥，还是我先回转大营，回禀元帅，发兵前来搭救小本官，二哥你嘛， 怎么样？ 就这样马上加鞭，赶往莫可寨。 去杀那穆桂英？ 不，向那穆桂英赔情道歉。 啊？要你二哥向那穆桂英赔情道歉？ 哎呀，二哥，事到如今，只有你先去赔情道歉了呀。 哼！ 哎，二哥，哎呀，二哥， 哼！ 二哥，二哥，快去，快去呀！ 哎，三弟，三弟！哎，堂堂三官上将，向那穆桂英赔情道歉。啊！哎。姑娘，姑娘，姑娘。 哎，难道你不认识你姑娘了？ 认识，认识，不过…… 不过什么？ 今天有点怪。 莫怪。哎，这只金微山的小将军现在何处？ 我将他绑在九天的柱子上。 你绑得紧也不紧？ 姑娘放心，我用粗麻绾绳，上七刀，下八刀，七七八八，总共绑了15刀。嘿嘿，保管他逃不了。 哎，谁叫你绑得如此结实嘞？ 绑得不紧，怕他逃了。 小将军，你不出虚言，岂会贪生怕死，逃离山寨？ 不出虚言，只怕是心中不服，整天骂爹揍娘的，厉害得很呢。 想必是你委屈了人家。 哎呦，哎呦呦呦呦，他不委屈我啊，就算我好用嘞，整天骂我们是强盗、山寇呢。 他当真把我们骂了？ 骂了么？姑娘，依我之见，我还是将他杀了。 哎，杀不得！哦，如今不料万劫，正当用人之际，再说杨家世代忠良，你姑娘岂能枉伤无辜？ 那么我将他放了。 哎呀，放不得，我还有用呢。 还有啥个用？啊？啊？ 不用你问。 嘿嘿，其实不用问，我也明白了。嘿嘿。 莫怪。啊？你看小将军的武艺如何？ 哎呀，小将军的武艺啊，要是比姑娘再好上这么一点点嘛，姑娘恐怕你就请他不来了。 那小将军的人品又如何呢？ 清清秀秀，白白嫩嫩，好比春宫玉兔。 哎呀，莫怪，你的看法怎么和你姑娘一样？ 姑娘心中的事嘛。 你明白了。 我怎么还有点糊涂呢？哎。 你呀，真是一个大莫怪。还不与我带小将军。 是。带小将军。 是。小将军。 穆桂英，你把小少爷请上山来，杀也不杀，放也不放，是何道理？ 姑娘，人家愿意死嘛，我们就把他杀了，还好落个人情呢。来呀， 有。 绑下去。砍了。 是。慢，谁要你们动手嘞？还不与小将军松绑。 松绑啊？ 松绑。小将军，委屈了。 哼！ 哎，莫怪，你看他还凶得很呢。 哎呀，他不凶啊，恐怕这个事嘛早就成了。 哎呀，还不与我下去。 是。去去去。 小将军，请坐。 哼！团蛇可怜不可卷，大丈夫可杀不可怜。杨宗保既陪你去，又何必假仁假义同出营？要剐要杀要死刑，休了你这绿林大王张四生。 小将什么是绿林，不与我听。我亲身。莫可再纠结到如今，从未曾稍稍提防还相离，真的是贪官有负你。穆桂英为民除害不留情，错的是恶报有奸商，穆桂英姐夫为济贫。善恶怎将官要小将军。莫把桂英当对人。姑娘既是忠良后，因何结梁上山里？穆桂英不做活过，扬名时绝不会扣除军粮不放你。姑娘既有爱国志，弟子你破了军粮，何日送大营？小将军，真人面前不说假，我退堂破釜请成亲。我看你少年英俊，负年高，更嫌你是杨门忠良一脉根。曾经一见我心，故而今你实在闷，我愿与小将成恩。哼！陈康礼。你是忠良结拜的。小将军因何发笑？可笑此女穆桂英，出言不知重与轻，杨门显赫尽当地，世代忠良传美名。你可知唱诵金榜抬举，纵马空中身经百战势凌啊凌。你可知送走忠良我的父，披坚执实在难，怎保转挂帅印？你可知我母就是才君子，我就是炎黄千岁的后外甥。你可知雨雪纷纷棕树下，血泪飘洒马革裹尸祖宗魂。你可知杀伤英子众生娘，一个一个自尽沙场犹未眠。你可知八股九义巾帼女，金戈铁马，战战千里破了冰。你可知啊？我为民血洒的杨宗保，24军斩断朝将我勇冠三军。你可知天风飞舞里的沙阳鱼，那根烧火棍啊，比你那支梨花枪还要厉害十分。堂堂三关先锋将，铮铮铁骨犹未眠，你是那光阴三千金的王。你只须情乱怎明啊！ 嘿！哼，你有什么好笑的？ 笑你狂似杨宗保，狂言不知地高。杨门忠义无几时，且听你姑娘表一表。老太君德高望重送不老，杨元帅中流砥柱人气豪。宗叔父为国捐躯传千古，众生生岂敢朝官单朝。八股九义金银府，烧火的丫头无话你讲。杨家的爷爷奶奶，叔叔婶婶，哥哥姨姨，一个一个点点滴滴龙腾虎跃。只有你这个杨宗保，滴滴淘淘淘淘滴滴，滴滴淘淘淘淘滴滴，只是一个大宗保。 你竟敢把我当做一个大脓包，看刀！ 宗保既然服你高，为什么才情一算定不牢？宗保既然服你高，为什么梨花枪下阵掉腰？宗保既然服你高，为什么今天棍棒15刀？宗保既然服你高，为什么一醉三醉落庙堂？笑笑笑，笑得我弯了腰。喜喜喜，喜得我面儿烧。天不负哥哥英雄气荣耀，恰配你在前落马把湖水泼浇。 哼，你休要信口雌黄，我要与你比试较量。 当真？要比。 君子求喜也。 姑娘，禀姑娘，那红脸白将前来，正在求见姑娘。 请问小将军，他是上官何人？ 赫赫有名的三关上将马良。 快快有请。 是。 哎，哎，哎，哈，二叔呀，二叔，你怎么自投罗网来了？穆寨主，刚才我等多有冒犯，马良上山，特来赔情道歉。 马将军可是为他 啊 而来？ 是啊，是啊，被穆寨主害了，反为我家侄儿。 哎呦，二叔，二叔你何须当众来作揖，失去了丈夫之气去求妻，总当水杯请上山，至今尚未却夫妻。 有道是好汉不见一时亏。 堂堂的三关先锋见尸体，为子为叔两赔情啊，做了他首相陪嫁难夫妻，我要与他再比试，留一对当初男儿的将军威。 乌龟点着菜，我要咬草你。 小将军一定要比，穆桂英自当奉陪。不过有言在先，此番比试再输，小将军你怎么说呀？ 任凭你的处置。 好，如果小将军比试失胜，我家姑娘要你留在山寨。 做什么？难道要我做个财主不成？ 不是财主，而是财主的驸马爷。 哎，大总管， 你不愿意啊？ 我家侄儿若是比试失胜，一切由我担待。 慢，二叔，要是穆桂英输了呢？ 对，穆寨主，要是你输了呢？ 穆桂英若是比试失胜，愿将10万粮草与小将军亲自送往大营，负荆请罪。 好，小本官比试失胜，但穆桂英下山归宿，穆桂英是我本人了。小本官比试失胜，在山寨招为驸马，哎，穆桂英也是我们的了。好妹妹，好妹妹。穆寨主，此话非假。 当然是真。 小本官，快去比试较量。 我要与你八步穿杨，百结冰。 愿做奉陪。取弓箭来。 是，取弓箭来。 是。前面石上正好挂着一串金箭，你小将军要一箭射中那第三个七眼之中。 小本官，粮草到手了。 姑娘，姑娘，姑娘，你看。小将军箭法如神，穆桂英心中佩服。 既然服了，就把10万军粮送往三关大营。 慢！ 难道你有反悔之意？ 言出如山，岂有反悔之理？ 那就去。 去。 咦，你的箭呢？ 飞了。 飞我，穆桂英把玉挂金旗的丝线都折断了。 丝线都断了。小将军，服输了吧？哎，这婚事呢？哎， 这。怎么样？怎么样？ 我愿意我相信天长地久的缘分呀。哎呀，姑娘，人家愿意了。嘿，你呢？ 我， 哎，大总管，啊，姑娘家不摇头吗？就是这个意思了。 哎呀，看起来还是你聪明嘛。哎，你比我聪明。 哎，客气了， 哎，你比我聪明，啊，客气了。你比我聪明。 穆小姐，此亲与我之婚，你看如何？ 穆桂英谢过二叔。 二叔，二叔，穆小姐，此亲与我今日正好，拜堂成亲，白首偕老。 恭喜姑娘，贺喜姑娘，恭喜姑娘，贺喜姑娘，恭喜姑娘，贺喜姑娘， 恭喜姑娘，贺喜姑娘。兄长。三日之内，若不前来复奏，莫怕我打了伤兵，马殷王我随兵踏中原境。八旗纠会。 在。 速去城内回报，说我天朝大军，按时定来通知。 得令。人之所为何来？ 大哥有所不知，小弟奉命前去莫可山索取军粮，不料被穆桂英这个娃娃打败了啊！ 那你二哥又中报呢？ 小本官二次被挑下马来，如今已被擒上山，二哥嘛，上山求情去了。 啊！那穆桂英果真如此厉害？ 厉害得很呐！ 你，穆桂英不愧是将门之女，接近了孙宗宝，颇有筹谋，破了兵器的人，替他出手。秦王山寨去团聚。三弟，与我备马上山。 哎，大哥，你此去须带多带人马，如若不然，你我岂是这个娃娃的对手？ 三弟，本帅此去非为交战，而是请贤。 请贤？大哥，你要去请哪一个贤人呐？ 穆桂英。 啊？大哥，难道你被吓疯了不成？ 三弟，我且问你，三国24员上将之中，交战马良，武艺如何？ 可算是二员虎将。 那么宗保呢？ 三国24员上将之中，不数第一，也数第二。 宗保，数一数二的堂堂虎将，在那穆桂英的枪下，被擒的被擒，败阵的败阵。如此说来，那穆桂英可算得是三国一杰。 少将军回营，少将军回营，少将军回营。 说明进帐。 进帐。 参见父帅。 宗保，军粮可曾如数运回？ 禀父帅，军粮已如数运回，正在运往后营，宗保交令。 宗保，听你三叔言道，你败阵被擒，怎么今天又将军粮运回来了？ 禀父帅，孩儿在莫可寨被那穆桂英擒上山去了。 哼，亏你还有脸说出此话。 这个…… 那么后来呢？ 那个…… 什么那那的，快说！ 请父帅恕罪。 大哥，恭喜你了，贺喜你了！ 喜从何来？ 小本官在莫可寨招亲了。 那穆桂英可曾与你一同下山而来？ 父帅。桂英与我娘有亲，二叔早就成了婚，原地送粮同下山，三官同破天门阵。他本是督军大人的皇亲，一腔怒火胸中生。他说道：当今宋王太昏庸，奸淫作祟乱朝廷。他说道：末将冤屈上帝身，定要报仇灭奸臣。他说道：父帅你领兵在三关，须望汉奸一相惜。他说道： 那么桂英到底来是不来？ 他说道：是得忠良天天不服，杨家媳妇要破了冰。他说道：西关原破天门阵破，才不把不会送银，他已画下破阵图。 破阵图，此图你可带回营？ 桂英她带在身边。 那么她与你同来？ 她怕遭王钦暗算，不愿与孩儿同来。 这又为何？ 他说道：忠奸不用士兵谈。三关大营要出王钦。 营中报传来桂英的话。我又是喜来又是惊，多亏我家忠良与多亏杨家好儿亲，怎奈何要此王钦难过瘾。对，是与粮草找桂英。小奴才，你趁奸招亲，犯了军纪，可知这是死罪？ 阿哥，你将我算了吧！小本官此去不但讨回粮草，还替你娶了这样一个媳妇，更何况此去有你二弟之婚，哎，这犯了什么军纪，要治什么死罪？哎，起来，哎，起来， 起来，起来！ 想我杨延昭身为三关一帅，岂能徇私枉法？定斩不饶。 哎呀，大哥，大哥，快点， 哎呀， 快点，小本官吧。 不说。 大哥， 将杨宗保推出辕门后斩。 大哥，父帅，父帅， 大哥， 父帅。 大哥，大哥，哎，哎，我去关起老太君。 快去，快去！给我上山报与我小姐知道。杨延昭啊，杨延昭，你与我小心了。老太君坐下了。老太君来了。 母亲来了，孩儿拜见母亲。 起来， 起来。谢母亲。 听说宗保回来了。 回来了。 他现在何处？ 绑在辕门候斩。 嘟！我问你，宗保犯了哪条罪，因何绑在辕门外？ 儿命他杀了亲无可罪，谁知他趁奸娶军差， 起儿歌，短剑下奋力拍碎。你三个白马踏，四个武上四郎把儿英雄。你不过起红尘13休堂，你千里来看我阴谋所。 母亲。 自今只有杨宗保，为我杨家传后代，倘若生儿有不成，他是何人来见恩呀？母亲，母亲言虽有理，可是不孝儿严昭身为三官一帅，岂能徇私枉法？望母亲谅解。 你 铁手驾到！哦。参见千岁。 你，哼！杨延昭，我来问你。 千岁。我的孙女儿这么多年少，破了必须靠她自己高，你我不放在那辕门之外，我问你他犯了军法哪条？ 陈明军法去做了，他不得莫过三罪八千一招。 自己是强敌一击我难保，雷霆击招亲三岁是本孝，还望琼妈难过情，莫让两方愁再笑。 千岁，杀了宗保是玩笑，宋王爷将在谁承当？ 军中也是我的人，就是那天风地他我难保。 千岁，母亲，严昭的一片苦心，望千岁与母亲能明察秋毫。 你连卑愚之言都不听，你一意孤行，你！ 穆桂英到。 哦。参见元帅。穆小姐，请。莫小姐不在山寨，来到我这三官大营，有何贵干呐？ 请问元帅，小将军身犯何罪，因何要绑赴辕门候斩？ 本帅因何要斩宗保，小姐心也明白，何必故意动问？ 这…… 莫小姐直说了吧。 姑爹。我与小姐结连理情心相依。姑爹实将宗保斩，怎忍我夫妻生死两离分？ 臣妾招亲，不得不斩。 臣妾招亲，有前情。 哦，倒要请教。 谁不知昨日君老李公，也是臣妾招的亲。对呀，对呀。 莫小姐说话要有分寸，你我怎能去盗老辈人的根呢？ 必是桂英说分寸，应盗根是虚报根。 你说是七星庙臣妾招亲，我杨氏两子将志同道合，赤胆忠心，共保大宋江山。可是你和宗保呢？ 我曾是一个美容人，都有一个保护心。 既拳拳爱国心，因何不辞职过来，去帮双双报金庭？ 提起宋生心与火，想当年莫家出身报宋廷，谁知昏君退无道，心残意却在我莫家山台根。从此我被逼落草，莫可再为的是要报仇，自尽在王亲。公爹呀，我虽饮恨受大屈，不是不爱国心。为此为今生在张国宾，当年是官朝政，英雄是将有武的，出此难出报国门。谁不为下山来，此地是乱臣贼子不所欺。谁要我为下山来，此地是莫家的冤仇。生气。仇报仇来冤报冤，血海深仇阴算尽。真乃是三十不破天盲阵，廖斌要马殷还我乾宫门。桂英啊，自古贤者名大义，家财暂且心头存，国难当头莫犹豫，速闯山寨凤破天盲。公义深深忠心话，为我桂英沧桑的心，热血沸腾心潮涌。报国的赤心胆边生，公爹呀，我愿献出不争不披戴衣冠，听调令。 父亲，说是辕门传中道进朝。本帅传亲书谕令，将三关帅印交与穆桂英执掌。中军。 在。 传穆桂英进帐。 元帅谕令，穆桂英进帐。 得令。金鼓声声震军心。上回，让你在三关领兵刮杀，大破天门。此事本应你奔走相告，只是破阵奇案迫在眉睫，等不得圣上的旨意了，就由本御作主，让你刮杀出阵，速破天门。 臣遵旨。 受印。 披毛御驾齐帅印，云髯飞舞统勇兵。三关破了真军威，金戈玉马扫天门。可恨辽邦屡犯中原，未破天门大阵，今日校场点兵遣将，为定这军法从事。 是。 杨宗保听令。 啊！ 命你率领本部千岁攻打玉女堂阵，此阵乃是西夏国公主王九女所备，凶险万分，还需谨慎行事，不得有误。 得令。 乔湛听令。 在。 命你率领5000人马攻打青龙城，不得有误。 得令。 孟良听令。 在。 命你率领本部人马，埋伏在青龙城，守备时间，不得有误。 得令。 八旗九妹听令。 在。 命你各领5000人马攻打白虎镇，八旗七七随九妹攻其飞，不得有误。 得令。 众三军。 有。 兵发九龙峪。 是。圣旨下。接旨。 三国元帅杨延昭接旨。 万岁。 大宋承天，皇帝诏曰：三国元帅杨延昭顺阳重围，阵营不豫。穆桂英虽有文韬武略，怎奈是穆克塞多年落草为寇，离间叛道，虽投我大宋，不宜重用。三国帅印虽由杨延昭执掌，不可违制，请奏谢恩。杨延昭接旨。 将在外，军命有所不受。 慢！本御代王监军，现在自动亡命，在本御的是上朝未分之前，不受军命。 八贤王千岁，亡命四散，万岁一旦挂帅。 此事由本御担待，你回朝复旨去吧。 是。桂英原想与你比翼双飞，同保宋室江山，谁知朝廷不允。我虽不忍少年夫妻各自东西，可是，宗保，我走之后，望你自己多加保重。桂英，告辞了。 桂英， 桂英， 桂英。 太君，桂英， 桂英。 桂英，桂英，你不能走呀！ 桂英， 桂英，不能走呀！桂英。不能走啊。 桂英，要以国事为重。 元帅，桂英，不能走啊。 桂英，国事为重，桂英，国事为重。 小不过天门大出，杨延昭提手来见，提手来见。穆桂英全恨金和尚，不能下垂杨文敏，坚守挂帅去此走。不为所生为离别。众三军 有。 兵发九龙峪。 是。穆桂英将八虎大人杀得片甲不留，又杀伤青龙大人去了。 好，这团是。那穆桂英如此猖狂，你且紧随红衣大人，带我到青龙大人擒拿这个山寇。 好。 三官随先锋杨宗保杀向女女阵而来。 这团 是。 二哥，青龙大人也与小哥一样，正良言无妨，小妹倒有一计。 有何好计？快快讲来。 那穆桂英与杨宗保心生怀佩，恩爱非凡。二哥先将杨宗保诱杀玉女阵中，待小妹接过了这个三官先锋。那穆桂英知道杨宗保被刺，定然痛心疾首，无心再战，不怕这山寇不从我大辽刀下折归。 好计，好计！如此你且紧随红衣大人，待我将他引将进来。 请， 请。众弟兄， 有。 围住杨宗保。 是。哦。 杀！下青龙寨。好。 回转大营，请功领赏。 是。